పూరీ జగన్నాథస్వామి విగ్రహంలో శ్రీకృష్ణుడి దివ్య హృదయం ఉందని కోట్లాది మంది భక్తులు విశ్వసిస్తారు. గాంధారీ శాపం అనంతరం శ్రీకృష్ణుడు తన అవతారాన్ని ముగించగా ఆయన దివ్య హృదయం అగ్నికి లొంగలేదని సంప్రదాయం చెబుతుంది. ఆ పవిత్ర భాగం ఒడిశా తీరానికి చేరి సవర తెగ నాయకుడు విశ్వవాసు నీలమాధవుడిగా పూజించాడు. ఇంద్రద్యుమ్న మహారాజు దైవ విగ్రహాలను తయారు చేయించగా పని పూర్తయ్యే వరకు తలుపులు తెరవవద్దని శిల్పి చెప్పాడు. రాజు ఆతురతతో తలుపులు తెరవడంతో అసంపూర్ణ రూపంలోనే స్వామి దర్శనమిచ్చి అదే తన దివ్య తత్వమని తెలియజేశాడని భక్తులు నమ్ముతారు. నేటికీ నవకలేవర ఉత్సవంలో బ్రహ్మ పదార్థాన్ని కొత్త విగ్రహాల్లో ప్రతిష్ఠిస్తారు. రథయాత్రలో జగన్నాథుడు భక్తుల తుల వద్దకు స్వయంగా వస్తాడు. జై జగన్నాథ.